श्रीगुरुभ्यो नमः परमगुरुभ्यो नमः श्रीमदानन्दतीर्थभगवत्पादाचार्य गुरुभ्यो नमः नरसिंहोऽखिलज्ञः नमतत्त्वान्तदिवाकरः जयत्यमितसज्ञानसुखशक्तिपयोनिधिः कल्याणाद्भुतगात्रार्यकामितार्थप्रदायिने श्रीमद्वेङ्कटनाथार्य श्रीनिवासार्य ते नमः व्यासार्य भवनाशार्य श्रीशार्य गुणराशरे हृद्यार्य शुद्धविद्यार्य मध्वार्य च नमो नमः नौमिन्यार्य सुधाधिकर्जर मुनीन् श्रीपादराट् सन्मणीन् व्यासार्यान् विविधागमाप्तिविहरान् श्रीवादिराजानपि वन्दे हंसवरान् रघुत्तमगुरून् वैदध्यवरां निधीन् श्रीसत्यव्रतराघवेन्द्रमुनिपान् सद्बोधसध्यानपान् सत्याभिज्ञकराब्जोत्थान् पञ्चाशद्वर्षपूजकान् सत्यप्रमोदतीर्थार्यान् नौमिन्यार्य सुधारतान् बन्धुस्त्वं गुरुरिष्टदैवतमिति त्वत्पादपङ्केरुहम् प्राप्तं मां परिपालरेति सततं याचे निबद्धाञ्जलिः चित्तं मद्गुणदोषचिन्तनविधौ नूनं मनाङ्मकृथाः श्रीसत्यात्मगुरो त्वदङ्घ्रियुगलं हित्वा न मे सद्गतिः विद्यापीठविधातारं विद्यावारिधि चन्दिरं विद्यार्थिवत्सलं वन्दे महामहिमसद्गुरुम् सृष्टिस्थित्यप्येयेहानीयति दृशितमो बन्धमोक्षाश्चर्यस्मात् अस्य श्री ब्रह्म रुद्र प्रभृति सुर नर द्वेष शत्रुआत्मकस्य विष्णोर्व्यस्ताः समस्ताः सकल गुण निधिः सर्वदोष व्यपेतः पूर्णानन्दाव्ययो यो गुरुरपि परमश्चिन्तनेतं महान्तं जन्माद्यस्य यतोन्वरादितरतश्चार्थेष्वभिज्ञस्वराट् तेने ब्रह्म हृदाय आदिकवने मुह्यन्तियं सूरयः तेजो वारिवृदां यथा विनिमयोरित्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि धर्मः प्रोज्झितकैतवोत्र परमो निर्मत्सराणहं सतां वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनं श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यते प्रकृतिभिश्वश्रोषुभिस्तत्क्षणात् निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुतम् पिबत भागवतं रसमालयं मुहुरहो रसिकाभुविभावुकाः यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकातराजुहाव पुत्रेति तन्मयतदातरवोऽपि नेदुस्थं सर्वभूतहृदयं मुनिमानतोऽस्मि नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो ग्रन्थमुदीरये स्वस्त्यस्तु सतामखिलसन्मङ्गलानि सन्तु श्लोकैकश्रवणपठनमात्रेण कथा वक्तुश्च श्रोतॄणां निखिलकलिकृतकल्मषापनोदनपटुतरे धर्माद्यखिलपुरुषार्थसाधनीभूते श्रीमद्भागवते अद्य कथा प्रारम्भे सति यत्किञ्चित् पूर्वकथा प्रमेयानुवादः हरिः ओं हरिः ओं हरिः ओं। साधन चेयाली अनि एवरु मनसुलो आलोचिस्तारो వారేం చేయాలి, ఎవరికి మరణం సమీపమయ్యిందో, ఎవరు మరణ సన్నిహితులయ్యారో, ఏ విధమైన ధర్మాలను వారు ఆచరించాలి, ఎలా భగవంతుని అనుగ్రహాన్ని సంపాదించుకోవాలి, చాలా అద్భుతమైన ప్రశ్నను పరీక్షన్ మహారాజు అడుగుతున్నాడు. ఇది తన కోసం కాదు, తనకంతా తెలుసు. అసలు చరమ శరీరంలో ఉన్నవానికి ఏం తెలియదు? తన ముక్తికి ఏది కావాలో అవన్నీ తెలుసుకున్నవాడు అయినా అందరిని సంరక్షించాలనే ఉద్దేశంతో అందరికీ ఓ ఉపదేశాన్ని సూతాచారుల వారి ద్వారా అందించాలనే తపనతో ప్రశ్నిస్తున్నాడు. అలాగే పరీక్షన్ మహారాజు శుకాచార్యుల ద్వారా అలాంటి ఉపదేశాన్ని తన ముందు తరం వారికి అందించాలనే ఉద్దేశంతో పరీక్షన్ మహారాజు అడుగుతూ ఉన్నాడు, ప్రశ్నిస్తూ ఉన్నాడు. చూడండి, రాజులు ఎలా ఉండాలో, ఇంకా 7 రోజుల్లో నాకు మరణం తథ్యం. ఇలాంటి సందర్భంలో కూడా తనేం ప్రశ్నలను వేస్తూ ఉన్నాడంటే, తన ముందు తరానికి ఎవరికైతే మరణం సమీపమయ్యిందో వారికి చాలా చక్కని ఉపదేశాన్ని అందివ్వాలనే ఉద్దేశంతో ప్రశ్నిస్తున్నప్పుడు శుకాచార్యుల వారు చెప్పారు, మరణం సన్నిహితమయ్యిందని తెలుసుకున్న తరువాత ఇక ఇంట్లో ఉండకూడదు, ఎందుకంటే మమేతి బధ్యతే జంతు నమేతి విముచ్యతే. ఇంట్లో ఉన్నంతసేపు మమ మమ అనే భావన మనిషిని బాధ పెడుతూ ఉంటుంది, మనిషిని సంసారంలో పడేస్తూ ఉంటుంది. నమమ నమమ అనే భావన కలగాలి.
ఎక్కడ ఆ నమమ అనే భావన మనిషికి కుదురుతుంది? అడవిలో కుదురుతుంది. ఎందుకంటే ఎవరు తనవి కాదు, తనకు సంబంధించినవి అసలు ఏమీ లేవు అక్కడ వనంలో. నా ఇంట్లో అలా కాదు, నేను సంపాదించాను కాబట్టి దానిపైన మమతను నేను పెంపొందించుకున్నాను. పెంపొందించుకున్న మమత అంత సులభంగా నాశం కాలేదు. కనుక మమతను తొలగించాలనుకోవాలన్నా ఇంట్లో ఉన్నాను కాబట్టి, ఆ పదార్థాలను నేను చూస్తూ ఉన్నాను కాబట్టి ఇంటిపైన, ఇల్లాలిపైన, పిల్లలపైన మమకారం పెరుగుతుందే తప్ప ఇంట్లో ఉన్నంత వరకు మమకారం తరగదు. కనుక ప్రయత్నం చేయాలి, ఆ ఇంటిని మనం విడిచివేయాలి. ఇంటిని విడిచి వనానికి, అరణ్యానికి వెళ్ళాలి. అరణ్యానికి వెళ్ళడమే పెద్ద ఉపాయం, గొప్ప ఉపాయం అని కాదు, గొప్ప సాధన కాదు. అరణ్యానికి వెళ్ళిన తర్వాత భగవంతుణ్ణి చింతించాలి. ఎలా భగవంతుణ్ణి చింతించాలంటే, ఒక్కొక్క భగవంతుని అవయవాన్ని తన మనసులో చింతించాలి. దీన్నే ధారణ, ధారణ అని అంటారు. ఈరోజు ఈ ధారణ గురించే నేను చెబుతాను. విరాట్ రూప వర్ణనం అని వాదిరాజతీర్థ శ్రీపాదుల వారు చాలా చక్కగా ఈ భాగాన్ని కన్నడ భాషలో అనువదించారు. దాన్ని మనం ప్రతిరోజు అనుకోవాలి. స్త్రీలైనా పురుషులైనా ఎవరైనా, పురుషులు ఈ భాగవతంలోని శ్లోకాలనే అనుకోవచ్చు, పారాయణం చేయవచ్చు. కానీ స్త్రీలకు ఆ వాదిరాజతీర్థ శ్రీపాదుల వారు రచించిన విరాట్ రూప వర్ణనం ఏదైతే ఉందో, అసలు దీని అనువాదమే అని, భాగవతంలోని ఈ విరాట్ రూప వర్ణనం యొక్క అనువాదం అది. కనుక దాన్ని తెలుసుకోవచ్చు. ఈరోజు మనం ఆ విరాట్ రూప వర్ణనాన్ని భాగవతం ఎలా చెప్పిందో, ఎలా చేసిందో ఆ భాగాన్ని మనం విందాం. ఈ భాగం దానికోసమే మనం కేటాయిద్దాం. భగవంతుని విరాట్ రూపాన్ని చింతించే భాగం ఇది. ఎలా చింతించాలి? ఎంతసేపు అయినా పర్వాలేదు, అది కొంతసేపు అయినా ఎక్కువైనా, ఆ భగవంతుని విరాట్ రూపాన్ని ఎలా చింతించాలి? భగవంతుని ఏ ఏ అవయవాల నుండి ఏ సృష్టి జరిగింది, సృష్టి జరిగిన తర్వాత సృష్టమైన పదార్థం ఎలా ఉంది, సృష్టి జరిగే ముందు ఎలా, సృష్టి జరిగిన తరువాత ఎలా, చాలా చక్కగా భాగవతం మనకు బోధిస్తుంది. శుకాచార్యుల వారు బోధిస్తూ ఉన్నారు. మనం చాలా గహనంగా ఆలోచించాలి, చాలా సూక్ష్మంగా ఆలోచించాలి, చాలా క్షుణ్ణంగా ఆలోచించాలి. చెప్పేవారెవరు? శుకాచార్యుల వారు. ఎవరు శుకాచార్యుల వారు? సాక్షాత్ రుద్రదేవుల వారు. దాన్ని భాగవతం మనకు చెప్పింది. అలా రుద్రదేవుల వారు శుకాచార్యులై భగవంతుని అద్భుతమైన విరాట్ రూపాన్ని ఎలా చింతించాలి అనే విషయాన్ని చెబుతూ ఉన్నారు. ఆ విరాట్ రూపాన్ని చింతించడం ద్వారా మనకేం కలుగుతుంది అనే దాన్ని కూడా భాగవతం మనకు చాలా చక్కగా చెబుతుంది. మొట్టమొదట దానికి ఉపోద్ఘాత రూపంగా నేను ఓ రెండు మాటలను చెప్పాలి. 14 లోకములున్నాయని మేమంటాం. అతల, వితల, సుతల, తలాతల, రసాతల, మహాతల, పాతాల, భూతల, ఇలా భూర్భువస్వరలోక, మహర్లోక, జనలోక, తపోలోక, సత్యలోకాలని, ఇలా 14 లోకాలని మనం వింటాం. ఈ 14 లోకాలు జనించింది ఎలా, అసలు ఎలా పుట్టుకొచ్చాయి 14 లోకాలు? లోకాలున్నాయి, ఆ లోకాలు ఎలా పుట్టుకొచ్చాయి? జడమైనవి ఆ లోకాలు. 14 లోకాలు జడమైనవి. ఈ చతుర్దశ లోకాలు జడమైన లోకాలు. ఈ జడమైన చతుర్దశ లోకాలు ఏవైతే ఉన్నాయో, చతుర్ముఖ బ్రహ్మని శరీరం ఇది. చతుర్ముఖ బ్రహ్మ ఎవరైతే ఉన్నారో, సరస్వతీపతి అని మనం పిలుచుకుంటామో, సరస్వతీపతి అయిన చతుర్ముఖ బ్రహ్మ దేవుని యొక్క శరీరం ఈ చతుర్దశ భువనాలని భాగవతం మనకు చెబుతుంది. జడమైన దేహం బ్రహ్మ దేవునికి ఉంది కాబోలు, చతుర్ముఖనికి ఉంది కాబోలు, అసలు అక్కడ ఏ సమస్య లేదు. కానీ ముందు మరో మాట భాగవతం చెబుతుంది, ఈ చతుర్దశ భువనాలు ఎలా చతుర్ముఖని శరీరమో అలా భగవంతునికి కూడా ఇది శరీరము అని అంటుంది. అరే ఇదేంటి, భగవంతునికి జడమైన శరీరం లేదే? జడమైన శరీరం భగవంతునికి ఉన్నట్లయితే తనకు కూడా జనన మరణాలు ఉన్నాయని మనం చింతించాలి. జనన మరణాలు ఉన్నవాడు సర్వోత్తముడు ఎలా కాగలడు? సర్వోత్తముడు కానివాడు ఎలా మనల్ని ఉద్ధరించగలడు? ఇలాంటి ప్రశ్నలన్నీ ఉద్భవిస్తాయి. కనుక ఈ చతుర్దశ భువనాలు, చతుర్దశ లోకాలు భగవంతునికి శరీరం. ఏ అభిప్రాయంతో భాగవతం చెబుతుంది? ఆ అభిప్రాయాన్ని మనం గమనించాలి. చాలా అద్భుతంగా శ్రీమదాచార్యుల వారు వ్యాఖ్యానాన్ని చేస్తూ, విజయధ్వజ తీర్థ శ్రీపాదుల వారు యాదవర్యుల వారు గృహస్థులైన సన్యాసుల్లాంటి గౌరవాన్ని అప్పట్లో సంపాదించిన అత్యద్భుతమైన మహిమ గలవారు, జ్ఞానాన్ని సంపాదించుకున్నవారు. అలాంటి మహిమాన్వితులైన వారిరువురు వ్రాసిన వ్యాఖ్యానానికి అనుగుణంగా భగవంతుని విరాట్ రూపాన్ని మనం చింతిద్దాం. మొట్టమొదటి శ్లోకం, పాతాళమేతస్య హి పాదమూలం పఠంతి పార్ష్ణి ప్రపదే రసాతలం
మహాతలం విశ్వసృజస్సు గుల్ఫౌ తలాతలం వై పురుషస్య జంఖే. అన్ని శ్లోకాలు నేను ఇక్కడ పఠించను, సమయం చాలా అవుతుంది కనుక. కానీ ప్రతి శ్లోకంలో చెప్పిన విషయాన్ని మాత్రం వదలకుండా, ఎందుకంటే మన చింతనకు కావలసిన విషయం ఇది, మన చింతనకు కావలసిన విషయం కనుక ఈ విరాడ్రూపం యొక్క చింతనను మనం చేయాలి. ఈ లోకాలన్నీ భగవంతుని అధీనమైనవి కనుక భగవంతుని శరీరమని మనం తెలుసుకోవాలి. భగవంతునికి జడమైన శరీరం లేదు, ఈ శరీరం మనకుంది. ఎందుకు మనం దీన్ని శరీరం అంటాం? మనం చెప్పిన పనిని చేస్తుంది ఈ శరీరం, మనం చెప్పిన పనిని చేస్తుంది. ఉపవాసం చేయమంటే చేస్తుంది, ఉపవాసం వద్దనుకుంటే చేయదు. ఇలా నేను చెప్పిన పనిని చేస్తుంది కనుక ఇది నా శరీరం, నాకు అధీనమైనది కనుక ఇది నా శరీరం. అలాగే భగవంతునికి ఈ 14 లోకాలు కూడా అధీనమైనవి. ఈ అభిప్రాయంతో ఈ లోకాలను భగవంతుని శరీరమని పిలిచారే తప్ప, శరీరంలో ఎలా జీవాధీనత అనే ధర్మం ఉన్నందువలన ఇది నా శరీరం అని నేను పిలుచుకుంటానో, అలాగే భగవంతునికి అధీనమైనందువలన ఈ లోకాలను భగవంతుని శరీరమని పిలుస్తుందే తప్ప వాస్తవానికి ఇది భగవంతుని శరీరం కాదు, భగవంతునికి అధీనమైనది అని అర్థం. భగవంతుని శరీరం ఈ 14 లోకాలంటే ఏంటి? ఈ 14 లోకాలు కూడా భగవంతునికి అధీనమైనవి అని అర్థం. శరీరం ఎలా మనకు అధీనమై ఉంటుందో అలా ఈ 14 లోకాలు కూడా భగవంతునికి అధీనమై ఉంటాయనే అభిప్రాయాన్ని మనం ఇక్కడ తెలుసుకోవాలి. ఇక్కడ పాతాళం ఏదైతే ఉందో, బ్రహ్మదేవుని పాదం, జడమైన శరీరం బ్రహ్మదేవునికి ఉందని మనం తెలుసుకున్నాం కనుక పాతాళ లోకం ఏదైతే ఉందో అది చతుర్ముఖుని యొక్క పాదం, అది పాద తలం, అది జడమైన ఆ పాదతలం బ్రహ్మ దేవునికి ఉంది కనుక ఇది ఆ బ్రహ్మదేవుని విరాట్ రూపం. ఇది ఆ బ్రహ్మాంతర్యామి అయిన భగవంతుడు ఎవడైతే ఉన్నారో తనకు కూడా ఓ విరాట్ రూపం ఉంది. ఈ చతుర్దశ భువనాలన్నీ భగవంతునికి అధీనమైనవి కనుక ఈ చతుర్దశ భువనాలను భగవంతుని శరీరమైన శాస్త్రం పిలిచింది, శాస్త్రం వ్యవహరించింది. అలా ఇలా భగవంతుని విశ్వరూపాన్ని మనం చింతించాలంటే, విరాట్ రూపాన్ని మనం చింతించాలంటే పాతాళం, ఈ పాతాళం అనే లోకం ఎలా జనించింది, మొట్టమొదట కొంచెం వివరించాల్సిన పని కలుగుతుంది, తర్వాత వివరించిన అవసరం లేదు. పాతాళ లోకం అని మనం వింటాం, ఆ పాతాళ లోకం ఎలా జనించింది, ఎవరి వల్ల జనించింది, ఎవరు దాన్ని సృష్టించారు అంటే భగవంతుడు సృష్టించాడు. భగవంతుడు సృష్టించింది నిజమే, భగవంతుని ఏ అవయవం ద్వారా అది సృష్టమైనది అని అంటే భగవంతుని పాదతలం, పాదభాగం యొక్క పాదంలోని పాదమూలం, పాదంలోని క్రింది భాగం ఏదైతే ఉందో ఆ పాదతలం నుంచి ఈ పాతాళం పుట్టుకొచ్చింది కనుక దాన్ని పాతాళం అని వ్యవహరించారని భాగవతం చెబుతుంది. పాతాళ లోకం భగవంతుని పాదతలం నుండి జనించింది అంటే భగవంతుని పాదతలము ఆ పాతాళము ఒక్కటే కాదు, ఆ పాతాళమే భగవంతుని పాదతలం అని కాదు, భగవంతుని పాదతలం నుంచి పాతాళం జనించింది. జనించి అలాగే ఉండదు, జనించిన తరువాత ఆ భగవంతుని పాదతలాన్నే ఎల్లప్పుడూ ఆశ్రయించి ఉంటుంది. ఆ పాదతలం ఆశ్రయం లేక అసలు తను ఉండదు, తను ఉండలేదు. ఇలా ఏ అవయవం వల్ల ఏ లోకం జనించింది, ఏ అవయవం వల్ల జనించిందో ఆ అవయవాన్నే తను ఆశ్రయించుకుని ఉంటుంది. ఒక అవయవం నుండి జనించి మరో అవయవాన్ని ఆశ్రయించదు. చూడండి ఎంతటి అద్భుతమైన దీక్ష లాంటి విషయాన్ని చెబుతూ ఉన్నారు. ఆ లోకాలు కూడా, ఆ లోకాలకు అభిమాని అయిన దేవతలు కూడా ఉన్నారు. పాదతలం నుంచి పాతాళం జనించింది, ఆ పాతాళం అరే భగవంతుని పాదతలం నుంచి నేను పుట్టానే, భగవంతుని శిరస్సును నేను ఆశ్రయిస్తే అది మంచి అవయవం, భగవంతుని శరీరంలో ముఖ్యమైన అవయవం అది కనుక దాన్ని ముఖం అని మనం అంటాము కనుక నేను ముఖాన్ని ఆశ్రయిస్తాను అని అనలేదు, అనదు. నేను భగవంతుని పాదతలం నుంచి జనించాను, నన్ను భగవంతుడు తన పాదతలం నుంచి పుట్టించాడు, ఆ పాదతలాన్నే ఎల్లప్పుడూ ఆశ్రయించుకుంటూ ఉంటానే తప్ప మరో అవయవాన్ని నేను ఆశ్రయించను అనే దీక్షతో ఆ లోక అభిమాని అయిన దేవత ఉంటాడట. అలా ఆ లోకము కూడా భగవంతుని పాదాన్ని ఆశ్రయించుకుని ఉంటుంది. ఇది పాతాళం. తరువాత రసాతలం, ఆ రసాతలం పాదముల ముందు, భగవంతుని పాదముల ముందు భాగం, మరి పాదముల వెనుక భాగం నుండి ఆ రసాతలం జనించింది. పార్ష్ణి ప్రపదే అని భాగవతం మనకు చెబుతుంది. పాదముల ముందు భాగం మరి పాదముల వెనుక భాగం నుండి రసాతలం జనించింది. ఆ పాదముల ముందు వెనుక భాగాలనే రసాతలం ఎల్లప్పుడూ ఆశ్రయించుకొని ఉంటుంది. మహాతలం భగవంతుని గుల్ఫం నుండి, గుల్ఫం అంటే చీలి మండలం అని అర్థం.
రెండు పాదాలకు అవతల ఇవతల రెండు రెండుంటాయి. గట్టిగా గట్టి అయిన పదార్థం ఉంటుంది, గడ్డలా పేరుకుపోయి పేరుకుపోయి ఉంటుంది. ఆ గడ్డలాంటి అవయవం ఏదైతే ఉందో కాలుకు కుడి ఎడమ భాగాన, రెండు కాళ్ళకు కుడి ఎడమ భాగాన చీలిమండ ఏదైతే ఉందో, గట్టి అయిన పదార్థం ఏదైతే ఉందో, అవయవం ఏదైతే ఉందో, ఆ భగవంతుని చీలిమండ నుండి గుల్ఫముల నుండి మహాతలం జనించింది. ఆ చీలిమండనే మహాతలం, మహాతలాభిమాని అయిన దేవత ఆశ్రయించాడు. తర్వాత తలాతలం భగవంతుని మోకాలు వెనుక మాంసంతో పూర్ణమైన భాగం ఉంటుందే, కాలి వెనుక, కాలి వెనుక మోకాలి వెనుక వెనుక మాంసఖండం ఉంటుంది. ఆ మాంసఖండం ఏదైతే ఉందో, మాంసపిండం ఉన్న ఆ మోకాలు కింది భాగంలో కాలు వెనుక ఉన్న భాగంతో, మీకు అందరికీ అర్థమై ఉంటుంది, కాలు వెనుక మాంసఖండం అధికంగా ఉంటుంది. ఆ ప్రదేశం ఏదైతే ఉందో ఆ ప్రదేశంతో తలాతలం జనించింది. ఆ అవయవాన్నే తలాతలం నిరంతరం ఆశ్రయించుకుని ఉంటుంది. ఏ ఒక్క క్షణం కూడా మరొక అవయవాన్ని నేను ఆశ్రయించాలి అని ఆ దేవతకు అనిపించదు. మరో అవయవం యొక్క ఆశ్రయంలో ఈ లోకాన్ని ఉంచాలని సర్వథా ఎప్పుడూ ఆ లోకాభిమాని అయిన దేవతకు అనిపించదు. తర్వాత రెండు మోకాళ్ల నుండి సుతలం జనించింది. ఆ రెండు మోకాళ్లనే సుతలం ఆశ్రయించుకుని ఉంటుంది ఎల్లప్పుడూ కూడా. వితలమనే లోకం భగవంతుని రెండు తొడల క్రింది భాగం నుండి వితలం జనించింది. ఆ రెండు తొడల క్రింది భాగం ఏదైతే ఉందో ఆ అవయవాన్ని ఆశ్రయించుకుని ఉంటుంది. అతల లోకం భగవంతుని రెండు తొడల పైభాగం నుండి జనించింది. ఆ అవయవాన్ని ఆశ్రయించుకుని ఉంటుంది. తరువాత మహీతలం భగవంతుని కటి ప్రదేశం నుండి ధరించింది. ఎక్కడైతే మనం ముల త్రాడును ధరిస్తామో ఆ ముల అనే భాగం, కటి అనే భాగం, ఆ కటి అనే భాగం నుండి మహీతలం జనించింది. ఆ కటితలాన్ని ఆశ్రయించుకుని ఉంటుంది. మహీతలంలో మనం ఉన్నవాళ్ళం కాబట్టి ఆ భగవంతుని మహీతల భగవంతుని కటి ప్రదేశాన్ని సామాన్యంగా మనం చింతిస్తూ ఉండాలి. ఆ మహీతల ఆ కటి ప్రదేశాన్ని చాలా చక్కగా పురాణంలో వర్ణించారు. ఆ వర్ణనను మనం తెలుసుకుని ఆ భగవంతుని కటి ప్రదేశాన్ని చింతిస్తూ ఉండాలి. ఎంతవరకు చెప్పారో అంతవరకు మాత్రమే ప్రతిరోజు మనం ఆ కటి ప్రదేశాన్ని చింతిస్తూ ఉండాలి. తర్వాత నభస్థలం, ఏంటి ఆ నభస్థలం, ఎలా జనించింది అంటే భగవంతుని నాభి నుండి జనించింది. ఆ నాభిని ఏమని పిలుస్తారు, నాభి సరోవరం అని పిలుస్తారు. ఎందుకు దాన్ని సరోవరం అని పిలిచారు, శాస్త్రంలో వ్యాఖ్యానంలో చెబుతారు సరోవరం అని ఎందుకు పిలిచారంటే, ఆ నాభిని నాభి సరోవరం అని ఎందుకు పిలిచారంటే, అసలు ఆ నాభిలోనే కమలం జనించింది. కమలం ఎక్కడ జనిస్తుంది, సరోవరంలో జనిస్తుంది. కనుక భగవంతుని నాభిలో ఆ కమలం జనించింది కనుక ఆ నాభిని సరోవరం అని శాస్త్రం వ్యవహరించింది. అలా భగవంతుని నాభి శరీరం ఏదైతే ఉందో, ఆ నాభి సరోవరం ఏదైతే ఉందో, ఆ నాభి సరోవరం నుండి అంతరిక్షం అంటే మరి భువర్లోకం జనించింది. ఆ అంతరిక్షం భువర్లోకం ఎల్లప్పుడూ ఆ నాభి స్థానాన్ని ఆశ్రయించుకుని ఉంటుంది. అలా స్వర్గలోకం భగవంతుని ఉరస్థలంతో జనించింది. జ్యోతిర్మండలం ఏ స్వర్గలోకంలో ఉన్నాయో ఆ జ్యోతిర్మండలాలతో పరిశోభిస్తూ ఉన్న స్వర్గలోకము భగవంతుని ఉరస్థలం నుండి జనించింది. మహర్లోకం భగవంతుని గ్రీవ అంటే మెడ, ఆ మెడ ద్వారా మహర్లోకం జనించింది. ఆ మెడనే ఎల్లప్పుడూ ఆశ్రయించుకుని ఉంటుంది. జనోలోకం భగవంతుని ముఖంతో జనించింది. భగవంతుని ముఖాన్నే జనోలోకం ఆశ్రయించుకుని ఉంటుంది. తపోలోకం భగవంతుని లలాటంతో జనించింది. భగవంతుని నొసలు, భగవంతుని లలాటం, ఎక్కడైతే మనం గోపీచందనాన్ని ధరిస్తామో ఊర్ధ్వాకారంగా లలాటం పైన, అలాంటి లలాటం పైన నొసలు పైన ధరిస్తామో అలాంటి నొసలు ద్వారా లలాటం ద్వారా తపోలోకం జనించింది. ఆ లలాటాన్ని ఆశ్రయించుకుని ఉంటుంది ఎల్లప్పుడూ కూడా. సప్తలోకం భగవంతుని శిరస్సులతో జనించింది. ఆ శిరస్సునే ఆశ్రయించుకుని ఉంటుంది. ఇలా 14 లోకాలు భగవంతుని అవయవాలతో జనించాయనే విషయాన్ని భాగవతం మనకు చెబుతుంది. దీన్ని ప్రతిరోజు చింతించాలని భాగవతం మనకు చెబుతుంది. ఇలా ఈ క్రమంలో మనం విన్నాలంటే పాతాలం, రసాతలం, మహాతలం, తలాతలం, సుతలం, వితలం, అతలం, మహీతలం, నభస్థలం, స్వర్గలోకం, మహర్లోకం, జనోలోకం, తపోలోకం, సత్యలోకం, ఇలా ఈ 14 లోకాలు భగవంతుని పాదతలం నుండి ప్రారంభించి భగవంతుని శిరసు వరకు గల 14 అవయవాల ద్వారా జనించిందనే విషయాన్ని, ఆ అవయవాలనే ఆశ్రయిస్తూ ఉంటాయనే విషయాన్ని మనం ప్రతిరోజు చింతించాలి. ఉదయం చింతించాలి, మధ్యాహ్నం చింతించాలి, మనం లేచిన తరువాత ఈ భగవంతుడు చేసిన సృష్టిని మనం చింతించాలి.
ఇలా 14 లోకాలు భగవంతుని అవయవాలతో జనించాయనే విషయాన్ని చెప్పిన తర్వాత, అలాగే ఇంద్రాది దేవతలు కూడా భగవంతుని బాహువులతోనే జనించారు అలాంటి వైనాన్ని భాగవతం మనకు చాలా అద్భుతంగా చెబుతుంది. ఏ ఏ అవయవాల ద్వారా ఏ ఏ దేవతలు ఏ ఏ వస్తువులు జనించాయి అనే విషయాన్ని భాగవతం చెబుతుంది. చూడండి, ఇలాంటి చింతనను చేయాలట. ఎవరు ఎవరికైతే మరణం ఆసన్నమయ్యిందో వారు అవశ్యంగా చింతించాలి. వారు మాత్రమే చింతించాలి అని కాదు, ఎవరికి తెలుసు ఎవరి మరణం ఏ ఎంత దగ్గరలో ఉందని తెలియదు. కనుక ప్రతి ఒక్కరూ ఈ విరాట్ రూపాన్ని చింతిస్తూ ఉండాలనే విషయాన్ని శుకాచార్యుల వారు చెప్పారు. భగవంతుని బాహువులతో ఇంద్రాది లోకపాలకులు జనించారు. పూర్వాది దిక్కులున్నాయే, ఆ దిక్కులకు అభిమాని అయిన దేవతలు ఉన్నారు. ఆ ఇంద్రాది లోకపాలకులు భగవంతుని బాహువులతో జనించారు. ఆ బాహువులనే ఆశ్రయించుకుని ఎప్పుడు ఉంటారు. భగవంతుని శ్రోత్ర గోళకం. గోళకం అంటే బయట కనిపించేది, దీన్ని గోళకం అని మనం అంటాం. శ్రోత్ర గోళకం, ఇంద్రియం వేరు గోళకం వేరు. ఇంద్రియమున్నంత గోళకమున్నంత మాత్రాన మనం వినలేము, ఇంద్రియం ఉండాలి. ఆ ఇంద్రియం సూక్ష్మతమైనది, ఆ ఇంద్రియాన్ని మనం కంటితో చూడలేము, ప్రత్యక్షంగా చూడలేము దాన్ని. అప్రత్యక్షం అది, ప్రత్యక్షం కాదది, ఎవరికి కనిపించదు ఇంద్రియం. బయటి గోళకాన్ని ఇప్పుడు చెబుతున్నారు భగవంతుని శ్రోత్రమనే గోళకం. బయట పని కనిపించే గోళకం ఏదైతే ఉందో, బయట కనిపించేదాన్ని గోళకం అంటాం, లోపల ఉన్న దాన్ని విషయాలను గ్రహించే ఇంద్రియం ఏదైతే ఉందో దాన్ని ఇంద్రియమని మనం అంటాం. గ్రహించేది ఈ గోళకం కాదు, ఈ గోళకంలో ఉన్న ఇంద్రియం, శ్రోత్రేంద్రియం శబ్దాలను గ్రహిస్తుంది. సరే, భగవంతుని శ్రోత్రమనే గోళకం ఏదైతే ఉందో, చెవి బయట కనిపించేది, ఆ శ్రోత్ర గోళకంతో దిగభిమానులైన దేవతలు జనించారు. ఆ అవయవాన్నే ఎల్లప్పుడూ ఆశ్రయించుకుని ఉంటారు. భగవంతుని శ్రోత్రేంద్రియంతో శబ్దం జనించింది. శబ్దం ఆ ఎల్లప్పుడూ శ్రోత్రేంద్రియాన్నే శ్రోత్రేంద్రియానికి అధీనమై ఎల్లప్పుడూ ఉంటుంది, దాన్ని ఆశ్రయించుకుని ఎల్లప్పుడూ ఉంటుంది, చింతించాలి ప్రతిరోజు. భగవంతుని ముక్కు పుటాలతో అశ్విని దేవతలు జనించారు. దేవతలకు వైద్యులైన అశ్విని దేవతలు ఎవరైతే ఉన్నారో, నాసత్య దస్ర అని వారి పేర్లు, రెండు పేర్లు, కానీ దేవతలు ఒక్కరే. ఆ నాసత్య దస్ర అనే అశ్విని దేవతలు ఎవరైతే ఉన్నారో భగవంతుని ముక్కు పుటాలతో జనించారు. భగవంతుని ఘ్రాణేంద్రియంతో, ఇంద్రియం ఇక్కడ గోళకం కాదు, భగవంతుని ఘ్రాణేంద్రియంతో గంధం జనించింది. భగవంతుని ముఖంతో ప్రజ్వలించే అగ్ని జనించింది, ఆ ముఖాన్ని ఆశ్రయించుకుని ఉంటుంది. భగవంతుని నేత్ర గోళకంతో, బయటికి కనిపించే గోళకం, ఆ భగవంతుని నేత్ర గోళకంతో ద్యులోకం జనించింది, ఆ నేత్ర గోళకాన్ని ఆశ్రయించుకుని ఉంటుంది. భగవంతుని చక్షురింద్రియంతో సూర్యుడు జనించాడు, చక్షురింద్రియాన్నే ఆశ్రయించుకుని ఉంటాడు. భగవంతుని కనురెప్పలతో దేవతల మరియు మనుష్యుల పగలు రాత్రులు కాలం ఏవైతే ఉన్నాయో, దేవతల మనుష్యుల కాలం పగలు రాత్రులు ఏవైతే ఉన్నాయో, ఆ దేవతలకు సంబంధించిన మనుష్యులకు సంబంధించిన పగలు రాత్రులు భగవంతుని కనురెప్పలతో జనించాయి. ఆ పగలు రాత్రులు ఆ కనురెప్పలనే ఎల్లప్పుడూ ఆశ్రయించుకుని ఉంటాయి. భగవంతుని భ్రూ విలాసంతో, ఆ రెప్పలో ఏ కదలిక మనకు కనిపిస్తుందో అప్పుడప్పుడు, ఆ భ్రూ విలాసంతో బ్రహ్మ పదవి జనించిందట. చూడండి భగవంతుని సామర్థ్యం ఎంతటిదో, ఎంత అద్భుతమైన సామర్థ్యమో. భగవంతుని భ్రూ విలాసం జరిగింది, ఆ భ్రూ విలాసం జరిగినంత మాత్రాన బ్రహ్మ పదవి జనించింది. ఆ బ్రహ్మ పదవి కూడా ఆ భ్రూ విలాసాన్ని ఎల్లప్పుడూ ఆశ్రయించుకుని ఉంటుంది. భగవంతుని దౌడ ఏదైతే ఉందో, ఆ దౌడతో జలం జనించింది, నీరు జనించింది, ఆ దౌడనే ఆశ్రయించుకుని ఉంటుంది. భగవంతుని నాలుక అనే ఇంద్రియం, నాలుక అంటే మనం బయటికి చూసేది, అది ఇంద్రియం కాదు గోళకం, నేను ఈ వరకే చెప్పాను. ఆ గోళకంలో సూక్ష్మంగా ఉండేది ఏదైతే ఉందో, రసాన్ని గ్రహించేది అలాంటి ఇంద్రియం ఏదైతే ఉందో, ఆ ఇంద్రియం భగవంతుని నాలుక అనే ఇంద్రియంతో మధురాది రసములు జనించాయి. మధురమ్మ లవణ కటుక ఆషార తిక్త అనే షడ్రసాలు ఏవైతే ఉన్నాయో, ఆ షడ్రసాలు భగవంతుని నాలుక అనే ఇంద్రియంతో జనించాయి. చూడండి ఆ భగవంతుని మధురాది షడ్రసోపేతమైన ఆహారాన్ని మనం రేపు ద్వాదశి రోజున భగవంతునికి నైవేద్యం చేస్తాము. అలా భగవంతునికి నైవేద్యం చేసేటప్పుడు ఆ షడ్విధమైన రసాలలో, ఆ షడ్విధమైన రుచులు ఏవైతే ఉన్నాయో, భగవంతుని నాలుక అనే ఇంద్రియంతో జనించాయి, ఆ ఇంద్రియాన్ని ఎల్లప్పుడూ ఆశ్రయించుకుని ఉంటాయి. అలాంటి పరిశుభ్రమైన మధురాది రసాలతో నిర్మితమైన ఆహారం ఇది, దీన్ని నువ్వు గ్రహించమని స్వీకరించమని భగవంతునికి వేడుకోవాలి, ఇలా చింతించాలి. భగవంతుని మాటలతో గాయత్రి మొదలైన ఛందస్సులు జనించాయి, భగవంతుని మాటలను ఆశ్రయించుకుని ఎల్లప్పుడూ ఉంటాయి. భగవంతుని బయటి దంతములతో,
దాన్ని ఇప్పుడు మనం కన్నడలో కోరెహల్లు అని దాన్ని అంటాం. వరాహం, అరణ్య వరాహం ఏదైతే ఉందో ఆ అరణ్య వరాహం అడవి పంది అని మనం దేన్ని అంటామో, ఆ అడవి పందికి బయట పళ్ళొచ్చుంటాయి. ఆ బయటి పళ్ళను కోరెహల్లు అని కన్నడలో పిలుస్తారు. అలా భగవంతునికి బయటి పళ్ళు కూడా ఉన్నాయి. ఆ బయటి రెండు పళ్ళతో బయట కూడా భగవంతునికి రెండు పళ్ళు ఉన్నాయి. ఆ భగవంతుని బయట ఉన్న రెండు పళ్ళతో సూర్యచంద్రులు జనించారు. ఇదేంటిది వికారం అని మనం అనుకుంటూ ఉన్నాము, కాదు అది భగవంతుని వికారం కాదు. భగవంతునికి ఎలాంటి అవయవాలున్నా భగవంతుని స్వరూపభూతమైనవి కనుక భగవంతుడు వికారంగా అసలు కనిపించడు. భగవంతుడు చాలా మనోహరంగా ఎలాంటి అవతారాన్ని గ్రహించినా మనోహరంగా భగవంతుడు కనిపిస్తాడు. అలాంటి భగవంతుని బయటి రెండు దంతములు ఏవైతే ఉన్నాయో ఆ బయటి దంతములతో సూర్యచంద్రుడు జనించారు. ఆ బయటి రెండు దంతములనే ఆశ్రయించుకుని ఎప్పుడూ ఉంటారు. భగవంతుని లోపలి దంతములు ఏవైతే ఉన్నాయో లోపలి పళ్ళు, ఆ లోపలి పళ్ళతో నక్షత్రములు జనించాయి. భగవంతుని దరహాసం మందహాసంతో జనులను మోహపరిచే మోహన శక్తి జనించింది. భగవంతుని కటాక్ష వీక్షణంతో అపారమైన సృష్టి జరిగింది. భగవంతుని పై పెదవితో సిగ్గు జనించింది. సిగ్గు అందరికీ ఉండాలి. ఆ పై పెదవితో సిగ్గు జనించింది. ఆ సిగ్గు పై పెదవిని ఆశ్రయించుకుని ఉంటుంది. భగవంతుని క్రింది పెదవితో లోభం జనించింది. క్రింది పెదవిని ఆశ్రయించుకుని ఉంటుంది. భగవంతుని ద్వారా జనించిందని లోభం మంచిదని మనం అనుకోకూడదు. మంచి లోభం కూడా ఉంది. భగవంతుని భక్తిని పొందాలనే లోభం ఏదైతే ఉందో ఆ లోభం మంచిదే. విషయాలపైన లోభం ఏదైతే ఉందో అది మంచిది కాదు. సరే, భగవంతుని క్రింది పదవితో లోభం జనించింది. ఆ క్రింది పదవిని ఆశ్రయించుకుని ఉంటుంది. భగవంతుని స్థనములతో పుణ్యకార్యాలు జనించాయి. చూడండి, మనం పుణ్యకార్యాలు చేసేటప్పుడు దీన్ని చింతన చేయాలి. భగవంతుని స్థనములతో ఈ పుణ్యకార్యాలు జనించాయి. ఇలాంటి పుణ్యకార్యాలను అనుష్ఠానం చేసి నేను పుణ్యాన్ని సంపాదిస్తూ ఉన్నాను, సంసారాన్ని తొలగించుకోగలుగుతున్నాను, ముక్తిని సంపాదించుకోగలుగుతున్నాను అనే విషయాన్ని మనం చింతించాలి. అలా భగవంతుని స్థనములతో పుణ్యకార్యాలు జనించాయి. ఆ స్థనములనే ఆశ్రయించుకుని ఉంటాయి. భగవంతుని వెన్ను వీపు, ఆ భగవంతుని వెన్నుతో పుణ్య వీపుతో అధర్మ మార్గం జనించింది. కనుక తను ఎప్పుడూ వెనుక ఉంటుంది. దాన్ని మనం చూడకూడదు. వీపును మనం చూడలేము, వెన్నును మనం చూడలేము. అది వెనుక ఉండాలే తప్ప అది ముందుకు రాకూడదు. అధర్మం మనకు కనిపించకూడదు, కనిపించేలా మనం ఉండకూడదు. భగవంతుని వెన్ను నుండి వీపు నుండి అధర్మ మార్గం జనించింది. భగవంతుని గుహేంద్రియంతో ప్రజాపతి జనించాడు. ఆ గుహేంద్రియాన్నే ఆశ్రయించుకుని ఉంటాడు. భగవంతుని వృషణాలతో మిత్రుడనే దేవత జనించాడు. గుహేంద్రియాన్నే వృషణాలనే ఆశ్రయించుకుని ఉంటాడు. భగవంతుని కడుపు యొక్క ఎడమ కుడి భాగాల నుండి సముద్రాలు జనించాయి. ఆ కడుపునే ఆశ్రయించుకుని ఉంటాయి. భగవంతుని అస్థికల నుండి పర్వతాలు జనించాయి. అస్థికలనే ఆశ్రయించుకుని ఉంటాయి. భగవంతుని నాడులతో నదులు జనించాయి. ఆ నాడులనే ఆశ్రయించుకుని ఉంటాయి. భగవంతుని శరీరం పైని వెంట్రుకలతో వృక్షాలు జనించాయి. పైని వెంట్రుకలను ఆశ్రయించుకుని ఉంటాయి. భగవంతుని రేతస్సుతో అన్నం జనించింది. రేతస్సునే ఆశ్రయించుకుని ఉంటుంది. భగవంతుని శ్వాసతో ముఖ్య ప్రాణుడు జనించాడు. భగవంతుని శ్వాసనే ఆశ్రయించుకుని ఉంటాడు. శ్వాసోచ్ఛ్వాసం చేస్తూ అద్భుతమైన హంస మంత్రాన్ని నిరంతరం జపిస్తూ ఉంటాడు ముఖ్యప్రాణ దేవుల వారు. అలా అనితర సాధారణమైన పుణ్య సంపాదనను ముఖ్యప్రాణుల వారు చేస్తూ ఉంటారు. భగవంతుని నడకతో జీవుల ఆయుష్యం, సత్వానుగుణ ప్రవాహ కార్యమైన జీవుల సంసారం, వారి కర్మ కూడా జనించింది. ఎందుతో భగవంతుని నడక ఏదైతే ఉందో, అడుగుని ముందు పెట్టడం ఏదైతే ఉందో, నడక ఏదైతే ఉందో, ఆ నడకతో కూడా ఏం జనించింది, జీవుల ఆయుష్యం జనించింది. చూడండి, భగవంతుని నడకలు ఎక్కడైతే ఉన్నాయో భగవంతుడు ఇక్కడి నుంచి అక్కడికి వెళ్ళారు. మధ్య విజయంలో చాలా చక్కగా నారాయణ పండితాచార్యులు చెబుతారు ఏమంటే, శ్రీమదాచార్యుల వారు ఇక్కడ కూర్చున్నారు, ఇక్కడి నుంచి ఇక్కడికి వెళ్ళారు. గమనాసన సంకథాది లీలా స్మృతిమాత్రేణ భవాపవర్గదత్రి. గమనాసన సంకథాది లీలా, వారి శ్రీమదాచార్యుల వారి గమనాగమనాన్ని, సంకథ వారాడిల మాటలను, వాళ్ళు కూర్చున్న సందర్భాన్ని ఎవరైతే వింటారో ఆ శ్రవణం ద్వారా కూడా మోక్షం కలుగుతుందని నారాయణ పండితాచార్యుల వారు చెప్పారు. చూడండి, భగవంతుని నడక ఏదైతే ఉందో ఆ నడకను చింతించడం ద్వారా కూడా మన పాపాలు పటాపంచలైపోతాయి. కనుక ఆ నడక గురించి, భగవంతుని నడక గురించి మనం చింతించాలి. ఎలాంటి నడక భగవంతునిది? సింహము లాంటి నడక, గంభీరమైన నడక భగవంతుని నడక. అలాంటి నడకను మనం చింతించాలి. మన ఆయుష్యాన్ని నిర్ధారపరిచేది అదే భగవంతుని నడక.
కనుక ఎవరైతే దీర్ఘాయుష్యాన్ని సంపాదించుకోవాలనుకున్నారో వారు భగవంతుని నడకను చింతించాలి. అద్భుతమైన నడక అది భగవంతుని నడక. జీవుల ఆయుష్యం భగవంతుని నడకతో జరించింది. సత్వాది గుణ ప్రవాహ కార్యమే ఈ సంసారం. సత్వరగస్తమో గుణములు ఏవైతే ఉన్నాయో ఆ గుణముల కార్యమే ఈ సంసారం, జీవుని సంసారం. ఇలాంటి సంసారం కూడా భగవంతుని నడకతో జరించింది. మరి మనం చేసే కర్మ కూడా భగవంతుని నడకతో జరించింది. కనుక ఆ భగవంతుని నడకను చింతిస్తూ ఉండాలి ఎల్లప్పుడూ కూడా. అలా భగవంతుని శిరసు పైన వెంట్రుకలతో, దేహం పైన వెంట్రుకలు వేరు, శిరసు పైన వెంట్రుకలతో మేఘాలు జనించాయి. ఆ శిరసు పైన వెంట్రుకలతో వెంట్రుకలనే ఆశ్రయించుకుని ఉంటాయి. భగవంతుని వస్త్రం, తనే వస్త్రాన్ని ధరించాడో ఆ వస్త్రంతో ప్రాతకాలం మరియు సాయంకాలం అనే రెండు సంధ్యాకాలాలు జనించాయి భగవంతుని ఉపకారం. కనుక ఆ కాలంలో మనం పుణ్యకర్మాలను చేసి మనం సమీచీనమైన పుణ్యాన్ని సంపాదించుకోగలుగుతాం. భగవంతుని హృదయంతో ప్రకృతి తత్వం జనించింది, హృదయాన్ని ఆశ్రయించుకుని ఉంటుంది. భగవంతుని మనసుతో కామాది సకల వికారములకు ఆశ్రయమైన చంద్రుడు జనించాడు. చంద్రుడే ఎవరైతే ఉన్నారో ఆ చంద్రుడు కామాది సకల వికారాలకు ఆశ్రయమైన అలాంటి చంద్రుడు భగవంతుని మనసుతో జనించాడు. ఆ మనసుని ఆశ్రయించుకుని ఉంటాడు. భగవంతుని విజ్ఞాన శక్తితో చతుర్ముఖ బ్రహ్మదేవులు జనించారు. చూడండి, చతుర్ముఖ బ్రహ్మదేవుల వారి జననం ఎంత గొప్పదో. విజ్ఞాన శక్తి భగవంతునిది ఏదైతే ఉందో, అసలు భగవంతుని ఏ అవయవాల్లోనూ భేదం లేదు, అయినా కూడా భగవంతుని విజ్ఞాన శక్తితో చతుర్ముఖ బ్రహ్మదేవుల వారు జనించారు. విజ్ఞాన శక్తినే ఆశ్రయించుకుని ఉంటారు. భగవంతుని అహంకార రూపమైన అంతఃకరణంతో రుద్రదేవుల వారు జనించారు. ఆ అంతఃకరణ రూపమైన అహంకారాన్ని ఆశ్రయించుకుని ఉంటారు. భగవంతుని నఖములు గోర్లు, చేతులకున్న గోర్లు ఏవైతే ఉన్నాయో ఆ నఖములతో అశ్వతరి కంచర్ల గాడిద అని మనం అంటాం. అంటే మగ గాడిద, ఆడ గుర్రం, ఈ రెంటి ద్వారా జనించిన దాన్ని అశ్వతరి అని మనం అంటాం. అలాంటి అశ్వతరి జాతికి చెందిన గాడిదలు ఏవైతే ఉన్నాయో భగవంతుని నఖములతో జనించాయి, నఖములని ఆశ్రయించుకుని ఉంటాయి. భగవంతుని శ్రోణి ప్రదేశంతో మృగములు పశువులు జనించాయి, ఆ శ్రోణి ప్రదేశాన్ని ఆశ్రయించుకుని ఉంటాయి. కటి ప్రదేశం అని వ్యాఖ్యానంలో చెప్పారు. విచిత్రమైన భగవంతుని ఉచ్చారణ, ఆ ఉచ్చారణతోనే మాటలు జనించాయి. మనమే మాట్లాడతామో సంస్కృతమైన మాటలను, ఆ మాటలన్నీ విచిత్రమైన భగవంతుని ఉచ్చారణతోనే జనించాయి. భగవంతుని విచార రూపమైన బుద్ధితో స్వయంభూమును జనించాడు. కనుక మనుస్మృతిని రచించే సామర్థ్యం తనకు కలిగిందని విజయధ్వజ తీర్థ శ్రీపాదుల వారు వ్యాఖ్యానించారు. సరే, భగవంతుని విచార రూపమైన బుద్ధితో స్వయంభూమును జనించాడు. ఆ విచార రూపమైన బుద్ధిని ఆశ్రయించుకుని ఉంటాడు. భగవంతుని నివసించడం అనే క్రియ చూడండి, గమనాసన సంకథాదిలీల, ఉండడం, నివసించడం అనేది కూడా ఒక క్రియ. ఆ నివసించడం అనే క్రియ ఏదైతే ఉందో ఆ క్రియతో ప్రియవ్రతాది మనుజులు జనించారట. ఎంతటి భగవంతుని అద్భుతమైన సామర్థ్యమో ఆలోచించండి. భగవంతుని నివసించడం అనే క్రియతో ప్రియవ్రతాది మనుజులు జనించారు. షడ్జాది స్వరములు భగవంతుని ఏవైతే ఉన్నారు, చాలా చక్కగా పాటలను పాడుతాడు భగవంతుడు. పాటలను పాడేటప్పుడు షడ్జాది స్వరములు ఏవైతే బయటికి వస్తాయో, బయటికి వచ్చినంత మాత్రానే, మరియు స్మరణం, గంధర్వ విద్య విద్యాధర చారణ అప్సర స్త్రీలు ఆ షడ్జాది స్వరములతో జనించారని చెబుతుంది. భగవంతుని పరాక్రమంతో అసుర సమూహం జనించింది. భగవంతుని ముఖంతో బ్రాహ్మణులు జనించారు. భగవంతుని భుజములతో క్షత్రియులు, భగవంతుని తొడలతో వైశ్యులు, భగవంతుని పాదములతో శూద్రులు జనించారు. భగవంతుని రేతస్సుతో యజ్ఞంలో భగవంతునికి నివేదితమయ్యే స్వాహ నామకమైన ఆహారం, స్వాహ అని మనం ఏ పదార్థాన్ని యజ్ఞంలో వేస్తామో ఆ హవిస్సు కూడా స్వాహ నామకమైనది. అలాంటి స్వాహ నామకమైన ఆహారం భగవంతుని రేతస్సుతో జనించింది. మరియు పితృలకు వినియుక్తమయ్యే స్వధ నామకమైన ఆహారం ఏదైతే ఉందో, స్వధ అని మనం ఏమైతే పితృకర్మ చేసేటప్పుడు స్వధ అంటే అని మనం ఏ పదార్థాలను మనం సమర్పిస్తామో రేతస్సుని ఆశ్రయించుకుని ఉంటాయి. భగవంతుని మధ్య దేహంతో హవ్యం జనించింది, యజ్ఞంలో ఉపయుక్తమయ్యే హవ్యం జనించింది. భగవంతుని ఉపాయంతో అగ్నిష్టోమాది కర్మలు జనించాయి, ఆ అగ్నిష్టోమాది కర్మలన్నీ కూడా భగవంతుని ఉపాయం, ఆ ఉపాయాన్ని ఆశ్రయించుకుని ఉంటాయనే విషయాన్ని భాగవతం మనకు చెబుతుంది. ఇలా విరాట్ నామకులైన బ్రహ్మదేవుల శరీరం, ఈ ప్రపంచం, ఈ సమస్త ప్రపంచము జ్ఞానానందాత్మకమైన భగవంతుని అవయములతో జనించింది. ఈ ప్రపంచం కూడా భగవంతునికి శరీరంలా ఉంటుంది. ఎలా మన శరీరం మన పనిని ఎలా చేస్తుందో, మనకు అధీనమై ఉంటుందో, అలాగే ఈ లోకాలన్నీ భగవంతునికి అధీనమై ఉన్నందువలన లోకంలోని అణువు కూడా భగవంతుని శరీరమే. అందులో ఈ 14 లోకాలు కూడా భగవంతం శరీరమని
మనం ఖచ్చితంగా తెలుసుకోవాలి, అలా చింతించాలి భగవంతుని, ఈ విరాట్ రూపాన్ని చింతించాలి, లోకజనకమైన భగవంతుని శరీరం ఇలా ఉంది, ఈ విషయాన్ని నేను నీకు చెప్పానని శుకాచార్యుల వారు చెబుతూ ఉన్నారు. బ్రహ్మదేవుని దేహం కన్నా స్థూలమైనది మరొకటి లేదు, బ్రహ్మదేవుని దేహమే అత్యంత స్థూలమైనది. అలాంటి అతి స్థూలమైన బ్రహ్మదేవుల శరీరంలో సన్నిహితుడు అయినాడు భగవంతుడు. ఆ భగవంతుని యందు తమ బుద్ధితో మనసును ధరిస్తారు, అంటే ఆ భగవంతుని తమ మనస్సుతో జ్ఞానులు చింతిస్తారు. భగవంతు బ్రహ్మదేవుని కన్నా స్థూలమైన శరీరం లేదు. అలాంటి అతి స్థూలమైన బ్రహ్మదేవుని శరీరంలో సన్నిహితుడైన భగవంతుణ్ణి తమ మనసులో జ్ఞానులందరూ చింతిస్తారు, భగవంతుణ్ణి ధరిస్తారు, భగవంతుని ధారణను చేస్తారు, ఒక్కొక్క అవయవాన్ని చింతిస్తారు, అంటే భగవంతుని అంగాంగములను క్రమంగా వారి స్మరించుకుంటారు. ఏం జరుగుతుంది ఈ స్మరణంతో, ఈ ధారణతో ఏం జరుగుతుందంటే వారు మనోనైర్మల్యాన్ని సంపాదించుకోగలుగుతారు. ఇలాంటి చింతనతో, ఇలాంటి ధారణతో మనోనైర్మల్యాన్ని సంపాదించుకుంటారని చాలా చక్కగా భాగవతం మనకు చెబుతుంది. యానసా ఈశ్వర విగ్రహస్య సన్నివేశ కథితోమయాతే సంధార్యతే స్మిన్ వపుషి స్థవిష్టే మన స్వబుద్ధ్య యతోస్తి కించిత. ఇంతకన్నా స్మరించేందుకు ఏముంది అసలు? కనుక ఈ స్మరణను, ఈ చింతనను ప్రతిరోజు మనం చేయాలి. దీన్ని చిన్నపిల్లలకు కంఠస్థం చేయించాలి. భగవంతుని ఏ ఏ అవయవం నుండి ఏ ఏ లోకాలు జనించాయి, ఏ ఏ అవయవం నుండి ఎవరెవరు జనించారనే విషయాన్ని పిల్లలకు కంఠపాఠం చేయిస్తే పెద్దలైన తరువాత చింతించేందుకు వాళ్లకు చాలా అద్భుతమైన అవకాశం కలిగించినట్లు అవుతుంది. కనుక మేము ఏదో వయసులో దీన్ని చదవలేదు, వినలేదు, కానీ ఈ వయసులో వింటూ ఉన్నాం. మన ముందు తరం వారైనా దీని ఫలాన్ని అనుభవించాలి అనే ఉద్దేశంతో మనం కూడా ప్రతిరోజు కంఠస్థం చేయడంలో తప్పు లేదు, చేయాలి. కానీ కొందరికి కుదురుతుంది, కొందరికి కుదరదు. ఎన్నిసార్లు కంఠస్థం చేసినా మరిచిపోతుంది. ఏ విధమైన సంశయానికి గురి కాకుండా ప్రతిరోజు మనం వ్రాసుకున్న దాన్ని చదివినా చాలు, విన్నా చాలు. కానీ మన చిన్నపిల్లలకు, మన పిల్లలకు దీని గురించి కంఠస్థం, ఈ విషయాన్ని కంఠస్థం చేసేలా వారికి చేయిస్తే ముందు వారు చింతించేందుకు చాలా చక్కగా అనువవుతుందనే విషయాన్ని చెబుతూ అస్మద్ గురువంతర్గత తాత్విక దేవతాంతర్గత భారతీ రమణ ముఖ్య ప్రాణాంతర్గత శ్రీకృష్ణార్పణమస్తు. అక్షరం కర్మరిస్మిన్ పరే స్వర్పితం ప్రక్షరం యాంతి దుఃఖాని యన్నామత అక్షరోయో అజర సర్వదేవామృత కుక్షిగం యస్య విశ్వం సదా అజాదికం ప్రీణరామో వాసుదేవం దేవతామండలాఖండమండలం హరి ఓం హరి ఓం హరి ఓం.